บ่เหลือหยังจักนิด ลาวก็ได้ หามาทั้งชีวิตลาวก็ได้ จบอยู่ภายในบ่กี่นาที บ่กี่ชั่วโมง อย่าไปเจียบเด้อลูกละ โอ้ โดย เอาย่างมาแล้วก็เบิ่งเด้อลูกละ เป็นเสื้อผ้าหน้าแพรที่นอนหมอนมุ้งหั่นแหละพี่น้องเนาะ เครื่องของใช้ในครัวเฮือนนั่นแหละ มันผัดนี่แหละ โอ้ บ่ได้เหลือหยังจักนิด เหลือแต่เสาเกเรบาดนี่ เอาไว้แท้ๆ ลาวก็ได้ ตัวนี้สิเป็นห้องนอนลาวตัวนี้เนาะ แม่น เบิ่งได้เหยียบอันนั้นเด้ เออ อันนี้ก็ห้องนอน อันนี้ก็มันก็สิถืกความร้อนเนาะ โอ้ ปูนนี่ ปูนกระเบื้องความร้อนน่ะแตกเบิด ไหม้เบิด ไหม้เบิดเลย แม่น เรียบร้อย ตกเตะเซอยู่บาดนี่ สายไฟฟาดใส่กับหลังเฮือน ไปพี่น้อง เดี๋ยวทางบ่าวตูนไปเบิ่งก่อนบาดนี้ พอดีแจ้งหูแจ้งตาแล้วบัดนี้ หลังจากที่ทางบ่าวตูนได้นำคลิปนั้นลงไปเนาะ พ่อแม่พี่น้องเพิ่นก็ โอ้ย ดูตูนเด้ว่าซั่น เรื่องฟืนเรื่องไฟ พี่น้องเพิ่นก็ถามกันเข้ามาก็หลาย ก็คือว่าบ่มี เพิ่นเอิ้นว่าหยังพี่น้อง สวิตช์ตัดไฟบ่ว่าซั่น ถามเจ้าตัวลาวมื้อวานนี่ก็ว่ามีอยู่พี่น้องเอ้ย แต่ว่ามันบ่ตัดบ่ หรือว่าจั่งใดเนาะ อยู่ในเฮือนบ่าวตูนนี่ก็เช่นเดียวกัน นี่แหละพี่น้อง มันใกล้กันนี่ เฮือน อันนี้เฮือนบ่าวตูนนี่นะ ทางนี้สายไฟขาด โอ้ มันยาวมาเลยพุ้น เพิ่นเอา จักสิแม่นสายหยังตัวนี้ พุ้นละ พาดไปพุ้น มานี้ เห็นเนาะ ไปเดี๋ยวบ่าวตูนสิพาไปเบิ่ง มันใกล้กันเอง หลังกระเบื้องก็สีคือกันแท้เด้พี่น้องเอ้ย นั่นเฮือนบ่าวตูน โดย บ่ฮู้ว่ามีไผอยู่แน่นะตอนนี้ เพราะว่าเมื่อคืนนี่บ่าวตูนก็อยู่จนฮอดตี 1 ตี 2 พุ้นละเมื่อคืน ก็อยากนอน ตื่นสวยแน่นอนนึกมานี่ ไป ก่อนสิออกไปเวียกเดี๋ยวบ่าวตูนก็ได้ เดี๋ยวย่างเบิ่งก่อน เปื้อนเลยพี่น้อง ฝนสิตกอีกแล้วมื้อนี้ก็ได้ อ่ะ พี่น้อง กราบสำบายดีและสวัสดีเด้อพี่น้องเด้อ สำบายดีเบิดสู่ผู้สู่คน นี่เฮือนหลังนี่ เปื้อนแท้ๆ ทุกเทื่อลาวก็นอนเฮือนประจำเลย ลาวก็ได้ ลาวบ่ได้นอนเฮือนสองมื้อแล้วว่านี้ แต่ทางเจ้าหน้าที่เพิ่นยังทันได้ลงมาบ่ ถามแม่น้องตีหนึ่งก่อน ตื่นแต่เช้านี่หน้ากอมัน ยังบ่ได้ขึ้นมา แต่ก็มีแต่ทางแม่บ้านเนาะ กับอันบริษัทอันเราเอาไปตัดไฟ เมื่อคืนนี่ก็ทันแต่ตู้เย็นสองหน่วย เออ เป็นไงวะ อันนี้เป็นห้างอีสังอันนี้ พ่อแม่ไปแล้วอะ ฮะ โอ้ย เนาะ เนี่ย ฮะ บ่ได้เหลือหยังเด้อ สบายดีป้าลุงก่อน ลูกละ สบายดีป้าลุง สบายดีป้าลุง สวัสดีครับผม เดี๋ยว ให้น้องมาแล้วนะ ให้น้องมาแล้วนะ อ่ะ หายเลย ขี้คร้านย่างบ่ เออ เนาะ เนี่ยน้องย่างมาแล้วนะ อ่ะ นมมือได้ไหม เนาะ แล้วเจ้าของรถไปทางใดซั่นบัดนี่ เอาผู้คนเอาลงสัมภาษณ์อยู่ เอาข้อมูล เจ้าหน้าที่เพิ่นนั่นอยู่พุ่นเนาะ จั่งแม่นไหม้คักไหม้แน่ ฝนตกก็บ่ได้เอา เอาบ่อยู่จักดีเนาะ แท้ฝนตกทั้งวันทั้งคืน เออ เบิดมื้อเบิดคืน เออ ยังเงิดอยู่จังว่า มื้อคืน มื้อเว้น คักแน่เด้ สาเหตุนี่ก็บ่ฮู้ว่ามันเกิดจากหยังพี่น้องเอ้ย เพราะว่าเฮาก็บ่ได้อยู่ในเหตุการณ์ว่าซั่นซะ เจ้าของลาวก็ทุกเทื่อก็เห็นนอนอยู่เฮือนคู่มื้อคู่มื้อ แต่ว่าถามลาวเมื่อคืนนี่ก็คือว่าลาวว่านอนนาสองมื้อลาวว่าหั่นนะ มามื้อนี้ผัวเกิดไฟไหม้บ้านซ้ำ โดยลูกละ เมื่อคืนนี่ก็นี่แหละ พอได้แต่นี่แหละ ชาวบ้านเฮามาช่วยกัน แต่พี่น้องเพิ่นก็ถามกันเข้ามาอยู่ว่า คือบ่มีรถกู้ภัยว่าซั่น มันบ่มีเด้พี่น้อง อยู่บ้านนอกคอกนาเฮาจั่งซี้ สิมีนี่ สิมีแน่ก็แม่นอยู่ตัวเมือง ถ้าตัวเมืองน่ะมีพี่น้อง ถ้าอยู่บ้านนอกคอกนาเฮาจั่งซี้ แบบแถวชุมชนจั่งซี้ บ่มี ถ้ามีรถดับเพลิงหรือว่ารถนี่นี่ก็สิทันอยู่ อันนี้มีแค่แฮงประชาชนนั่นแหละช่วยกันเอาน้ำสาดน้ำมอด ยังดีแต่ว่ามันใกล้หนองน้ำแน่ หนองสระ หนองรวมนี่แหละ แถวซั่นล่ะพอแฮง ไป เดี๋ยวเข้าไปเบิ่งข้างใน เมื่อคืนนี่เห็นแต่ก็บ่คักบ่แน่ปานใด โอ้ เนาะ เพื่อนได้ลูกละ ตายอันนี้ เจ้าของลาวอยู่พุ่นพี่น้อง ลงไปห้องการ พอดีทั้งเจ้าหน้าที่เพิ่นก็สอบถามนี่ล่ะ เนี่ย เหลือหยังจักดีเราก็ได้ หามาทั้งชีวิตเราก็ได้ จบอยู่ภายในบ่กี่นาที บ่กี่ชั่วโมง อย่าไปเจียบเด้อลูกละ โอ้ โดย ใช้สบายดีป้าลุงก่อนนักเรียนน่ะ เอาไหม เออ เอางามๆ เลย แม่น้องมานำ เออ ครับผม เออ เออ โอ้ อันนี้ก็รถถีบไฟฟ้าเนาะ เบิ่งได้ลูกหลานแก้ว อันนั้นเหยียบ อันนี้กระเบื้องแตกได้เบิ่ง เออ เออ โอ้ จะแม่นไหม้ไวเนาะ โอ้ บ่ได้ย้านหยังนี่เนาะเฮ้ย โอ้ย โหดแล้วอันนี้ นี่ สาดให้พี่น้องเบิ่งนี่ สายกล้องให้พี่น้องเพิ่นเบิ่งนี่ แต่ละมุม เอาย่างมาแล้วก็เบิ่งเด้อลูกละ เป็นเสื้อผ้าหน้าแพรที่นอนหมอนมุ้งหั่นแหละพี่น้องเนาะ เครื่องของใช้ในครัวเฮือนนั่นแหละ มันผัดนี่แหละ โอ้ บ่ได้เหลือหยังจักดิ เหลือแต่เสาเกเรบาดนี่ ไว้แท้ๆ เราก็ได้ ตัวนี้สิเป็นห้องนอนแล้วตัวนี้เนาะ แม่น เบิ่งได้เหยียบอันนั้นเด้ เออ อันนี้ก็ห้องนอน อันนี้ก็มันก็สิถืกความร้อนเนาะ โอ้ ปูนนี่ ปูนกระเบื้องความร้อนน่ะแตกเบิด ไหม้เบิด ไหม้เบิดเลย แม่น ไหม้ห้องเดียวก่อน มุมนี้บ่เจ้าเห็น โดย เออ มุมแจทั้งนี้ สูญเสียหายหลายพี่น้อง เบิดเลย บ่เหลือหยังเลย แม่นคำเพิ่นเว้าดีได้พี่น้องเอ้ย โจรลักขึ้นเฮือน 10 เทื่อก็ยังบ่ได้ซ้ำอันไฟไหม้เทื่อหนึ่ง สิแล่นเนี่ย เหยียบกระเบื้องเด้อลูกล่ะ พวกไม้ เชื่อเป็นไม้เป็นหยังนะ มันไหม้ปึ๊ดพี่น้อง แต่บึดเลย เอา เสานี่คือหักวะ หืม เสานี่คือหัก เหลือหนึ่งอะ เหลือหนึ่ง เหลือก็เฮ็ดหยังบ่ได้เลย นี่ข้าวสารแล้วนี่เนาะ เหลือข้าวสารนำแน่ ล่มเลย สารสองสอบ อยู่ในนี่นะ ข้าวสารสองสอบอยู่ในเฮือนเนาะ มันอดไวแท้ๆ พวกเสื้อผ้าหน้าแพรนี่ ใกล้กับเสาไฟแฮงสูงนี่ พ่อ มันไหม้ให้แหละ มันลุกน่ะ แม่น เบิ่งได้ไปหาอันดำปึ๊ดได้น่ะ เสื้อเจ้าน่ะ มาคือขางนี่นะ ก็ไหม้คักเนาะ แม่น มันเบิดเลย มันคือขางมันถอยเรือนี่เลย ไหม้คักอยู่ดีเด้ มันไหม้ มันกลัวมันไหม้ตามวงกบนะคะ อ้าว ไวๆ เลย บานกระจกตัววงกบมันไหม้ซี่เขาจนเบิดเลย บ่ได้เหลือหยังเลยเนาะ บ่ ไหม้กิ๊บกี้เขาอะดิ สัมภาษณ์หลายแน่ ตัวก็ช่วยเหลือพี่น้องแน่ ก็จังว่าเนาะ เฮ็ดได้จ้ะ นี่แหละ แต่ดูโตนพี่น้องเอ้ย ซี่ก็หลายแน่เนาะ เราไม่ห่างลำบากแน่ก็ ผัวบ่มีอีกซ้ำใดพี่น้องเอ้ย แต่ก่อนน่ะมี แต่ว่าด้วยความที่มันบ่เข้าใจกันนี่แหละ ก็เลยปะอย่าฮ้างกันเนาะ ก็นี่แหละ ใกล้ๆ กัน ก็สิว่านะ ในเฮือนบ่ตูนน่ะ หลังคาสีเขียวนะ หลังคาเฮือนเราก็แบบเดียวกันคือของบ่ตูนนี่ อยู่นอกนี่ก็เห็นแล้วแหละเนี่ย หลังคาเนี่ย กระเบื้องนี่ สิย่านเนาะ แล้วมันใกล้กันน่ะนะ เรื่องของเรื่องก็มันนี่บ่ตูน สายไฟมันตกที่หลังคาตัวเอง สายไฟที่บ่ตูนจับเมื่อกี้มันขาดนะ ตกลงไปฟาดหลังคา หลังคาบ้านนะ รถ โอ้ย ทั้งนั้นก็หากทั้งบ่ตูนก็ออกมาแต่สาวเท ที่ลูกน้อยนะ มาแต่บ้านชงพุ้นละ ออกมาแล้วก็มากำลังสิเดินทางขึ้นมาซื้อก๋วยเตี๋ยวหรือว่าเฝอมาให้ทั้งน้องตีหนึ่งเพิ่นอยู่ แล้วบัดนี้หน่วยหนึ่งโทรไป ผู้ว่ามาไวแน่ว่าซั่น จักสิไวจังได๋เนาะ ก็บ่ติดอกพี่น้องเอ้ย มันด้วยความที่เฮาย้านตกใจ เพราะว่ามันขึ้นแบบอย่างไวเลย แบบว่า เห็นจ๊ะๆ นะพี่น้อง แบบ บึ้ม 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 เคยเห็นแต่ทางอื่นติ แม่น เคยเห็นแต่ทางอื่น ทางอื่นก็เห็นแต่ในโทรศัพท์มัน ลูกกงลูกแก้วแตกเบิด โอ้ ไฟมันไหม้ มันฮ้อนแฮงส่ำใด โอ้ บ่ได้เหลือหยังเลย จักเพิ่นสิสรุปกันจังใดแหละพี่น้อง ในมะม่วงมันคือเป็นแบบ เออ อย่าดิ้นลูกหล่ะ อย่าดิ้น มัน อันนี้มันปูนแล้วเนาะ ถล่ม เบิ่งแล้วมันเอ็ดลงไปทับห้วยได้หั่น ย่างไปใกล้หลาย ดู เครื่องเราก็หลายได้ แม่เขามาแต่ก่อนเราขายเผือขายหยัง พวกเป็นตู้หยัง เสื้อผกเสื้อผ้า ตู้เครื่องเราก็หลาย ก่อนเราเฮ็ดร้านค้าเด้ มาดิ้นนำเราประจำ มันก็นี่แหละที่สาเหตุมันไวนะ เครื่องเราหลาย เป็นพวกอันที่นอน เสื้อผ้าหน้าแพรนู่นนี่นั่นนั่นแหละ เบิ่งดีกว่า นุ่นงงนุ่นงิ้ว โอ้ย หลายแฮงพี่น้อง เบิ่งดีกว่า มันสงสัยเป็นมอดเอาน้ำ หน้าตรงหน้าต่าง ไหม้แบบคักแน่เลย เบิดเลยนะแม่วะ บ่ได้เหลือหยังจักดิ สุดอะไรพี่น้อง มาก็มีแต่ชาวบ้านเพิ่นละซอยกันพี่น้อง ซอยกันตักน้ำหนอง ซอยเบิดเลย แต่มันก็สิว่าจั่งใด เฮ็ดหยังบ่ได้ละ ย่านแต่มันลุกลามไปใส่เฮือนหลังนี้นี่ อยู่ไกลเนาะ เออ เบิ่งอยู่นอกพุ้น นี่รถถีบไฟฟ้านี่ก็ได้ ถีบไฟฟ้าแล้ว หาก็ซื้อได้นี่ คันนี้นะ ซื้อใหม่ๆ แม่น เออ ซื้อแล้วฝนตกแล้วเราบ่ให้ลูกขี่เลย แล้วเขาไว้เฮือน หายเนาะ บ้านใกล้กันเลยพี่น้องนี่นะ ยังดีแต่ว่าบ่ลามใส่เฮือนหลังนี้ ลามใส่เฮือนหลังนี้นั่น ตัวแห้งมันสิต่อกันไปอีก ใกล้ๆ กันนะ โอ้ สายไฟตอนมันรวบจนกิ้ว เรียบร้อยไปแล้วนะ น่ะ กระเบื้องราสีกะคือกันจ้ะ สีเดียวกัน แบบเดียวกัน ยิ่งดีแต่ลมมันเปื้องไปพุ้น ลมขึ้นเหนือๆ นี่เบิ่งนี่ แต่ว่ามันอู้ว่าพี่นี่ ลมเปื้องว่าพี่นี่ เปลวไฟอุ้มเขานี่มันสิต่อหลังนี้อีก โอ้ย เนาะพี่น้องเอ้ย ถืกไปก็บ่ดี วะ นี่ นึกเอ้ย เฮ็ดหยังหำ โอ้ย ไปออกเมือไปบัดนี้ไป ว่าสิได้คุยกับเจ้าโตแล้วเนี่ย ผัดเจ้าโตแล้วพุ้นล่ะ มันเพิ่นอยู่อันนั้น อยู่ห้องการพุ้น อยู่ห้องการแล้วเพิ่นไปนี่แหละ ถาม ไปหำ ก่อนออกไปเวียกบ่ตูนก็ได้ บ่ฮู้ว่าสิไปได้อีกอยู่บ่เด้ มื้อนี้ก็ได้ บ้านน้องพรเพิ่น พี่น้องเฮาก็ได้ผู้ละคน เอฟซี เพิ่นก็คิดฮอดคิดถึง ไปหาน้องพรแหน่เด้อ บ่ตูนเด้อ ว่าซั่น มันไปบ่ได้พี่น้อง เมื่อวานนี่ขอโทษขออภัยนำหลายๆ พอดีฟ้าลงฝนตกน้ำ บาดโธ่ คักแน่เลย สุดละ แต่มื้อนี้ก็คือกันนี่ ฟังเบิ่งมื้อนี้ ความอันนั้นเพิ่น ลูกหล่ะ เฮ้ย เออ มีหั่นแหละ ฝนตกวะ ไป นี่ก่อนแล้วเปิดร้านค้านำนี่เนาะ ค่ะ แล้วเลยก็หัว กี่เราเปิดอยู่ เออ ล่ะ ย่างมาเบิ่งมุมนี้อีกนี่ ให้พี่น้องเพิ่นได้เห็นนำกัน นี่พี่น้อง คักแน่เลย โอ้ย เสื้อผ้าหน้าแพร แต่มันก็ใช้หยังบ่ได้ละพวกนี้ เสาสิวเป็นดินบงดินบล็อก พี่มายืนพี่ให้พี่น้องคุณเบิ่งนำกันเลยนี่ คือสิอยู่ไกลแท้ ไป หนึ่งเอ้ย ไปลูกละ เฮ็ดได้บงได้น่ะ บ่ได้ย้านหยังดีเลยพี่น้อง ลูกชายก็ได้ วันหยังมื้อนี้ ฮะ วันหยังมื้อนี้ วันเสาร์ วันหยุดบ่ ไปมาพี่ บ่เมือบ่ลูกละ หรือสิเมือพุ้นบ่ ไปเกี่ยวเมือพุ้นก็ได้ไป มาพี่ก็ได้ไป โอ้ย เนาะ เอาไว้ ชั้นเนาะ ชั้นเนาะ ชั้นขายเครื่อง เอิ้นหยังอะ เอิ้นหยัง หนึ่งเอ้ย เฮ้ยลูกล่ะ เพิ่นอยากได้หยัง อยากได้หยังน่ะ อยากได้บ้งนะ บ่ว่าบ้งก็สิอยากได้บาดนี่ ไป เมือเฮาบาดนี่ ฮะ โอเค พี่น้องเอ้ย ทั้งบ่ตูนก็ถือว่าได้ อ้าว มันสิทับเจ้าแล้วลูกหล่า สิไปยกเฮ็ดหยังอะนะ มาไว้ มาไว้ ยกขึ้นหยังอะนะ ไป ไปยกมันหยังอะนะ มีได้แนวอยากได้ ฮะ มีแนวอยากได้แล้ว เนาะ เมือนำเด้ นี่สิเป็นหนองสระรวม พอได้น้ำนี่แหละเมื่อคืนนี่ พอได้ช่วยกัน หนองสระรวมในหมู่บ้านนี่ ปล่อยปลาบ่ปีนี้เนาะ เออ ปล่อยปลาฉลาม หืม มันปล่อยปลาฉลามเลย ปล่อยปลาฉลาม แม่น จักแท้ ไผปล่อยปลาฉลาม แขก แขกปล่อยปลาฉลาม เพื่อมันบ่เกิดครับ ตกได้ ไปใกล้ได้ เดิกชับ พอแห้งอีกแล้วนะ ปลา ฮู้อยู่นั่นนี่ เห็นน้ำอย่างดิน ทีหนึ่งเอ้ย อ่ะ โอเค พี่น้องเอ้ย ทั้งเบิดทั้งมวล ทั้งบ่ตูนก็ขอแสดงความเสียใจกับทางครอบครัวผู้เพิ่นเสียหายเนาะ ในครั้งนี้ถือว่าเกิดไฟไหม้อย่างรุนแรง บ่ได้เหลือหยังจักหลี่พี่น้องเอ้ย สิว่าใด มันมือกล้องกันมีแต่กว่า โอ้ย เนาะ มือกล้องจำเป็นอีหลีอันนี้ บ่ได้จักหยัง เอ้า เนาะ กะนี่แหละ ในการที่ใช้ฟืนใช้ไฟ หรือว่าอิหยังก็ตามแต่พี่น้อง ก็ให้ระมัดระวังเนาะ นี่ก็สาเหตุก็ยังบ่ฮู้ว่ามันเกิดจากหยัง ส่วนหลายก็สิ นี่แหละ ย้านไฟฟ้าลัดวงจร ทางบ่ตูนว่าเนาะ เพราะว่าสายฟืนสายไฟมันเก่าแล้ว หนูกัด แมงกะสาบไปกัด ก็อาจสิเป็นไปได้เนาะ อันนี้ในความคิดส่วนตัวพี่น้องเอ้ย แต่ว่าหลักๆเลยมันเกิดจากหยังก็เฮาก็ยังบ่ฮู้ เดี๋ยวเบิ่งนำกันอีกเทื่อหนึ่งเนาะ ว่าเพิ่นสิจั่งใด ไหม้ทั้งหลังแบบสิ โอ้ย หามาทั้งชีวิต มาจบอยู่ในไฟไหม้บ่กี่นาที บ่กี่ชั่วโมงพี่น้อง ก็น่าเห็นใจอยู่ แต่ลูกโตนลาวพี่น้อง ให้กระปื้อกระปะ บ่ว่าไผ ทั้งบ่ตูนก็ได้ บ่ถืกไผ ไผก็บ่ฮู้เนาะ เอา ทั้งหมดทั้งมวลก็ขอแสดงความเสียใจนำอีกครั้งหนึ่งเนาะพี่น้อง ก่อนอื่นทั้งบ่ตูนก็สิขอจบคลิปและล่ำลา ขอบบุญขอบคุณหลายๆ ทางพ่อแม่พี่น้องที่เข้ามาติดตามรับชมคลิปโดยบ่ข้ามโฆษณาสิ่งที่สำคัญเนาะ ขอบบุญขอบคุณหลายๆ สำหรับคลิปนี้บ่ตูนจบลงไว้เพียงส่ำนี้ก่อนเนาะ ออกไปเวียกไปงานคือเก่า เบิ่งเด้อพี่น้องเด้อ บ่ฮู้ว่าสิไปได้บ่มื้อนี้ ถ้าว่าไปได้ก็ทางบ่ตูนก็สิไปหาทางน้องพรพุ้นแหละ พี่น้องเพิ่นก็ถามมาอยู่ว่าจากบ้านบ่ตูนไปบ้านน้องพรไกลบ่ว่าซั่น ประมาณ 80 90 หลักพี่น้อง พระลานชัยทางขึ้นเชโปนพุ้นแหละ ถือว่าไกลอยู่เนาะ เพื่อสิไปฮอดไปถึงคือจั่งซี้แหละ ไปพี่น้อง อยู่ดีมีแฮง สบายดีเด้อพี่น้อง ไป